안녕하세요 여러분, 반갑습니다. 백패킹 몬스터입니다. 오랜만에 인사드리는 것 같아요. 오늘은 충남에 있는 오서산이라는 곳을 왔습니다. 오늘도 시간이 맞아서 큐패커랑 같이 왔어요. 인사하세요. 안녕하세요. 예, 지나가는 할머님께서 아우 여자가 그런 거래 그러셨어요. 그 남자라고 하니까 남자 맞아? 남자 뭐 이렇게 이쁘게 생겼어? 여자인 척 하고 있었거든요. 아, 되게 요조숙녀처럼 하고 있다. 네, 오늘도 이쁜 큐패커랑 같이 오서산을 정복해 보겠습니다. 네, 지금부터 여러분 같이 한번 가보시죠. Let's get it. Let's get it. 뱀 조심해야 돼요. 네, 오서산은 초입구가 굉장히 완만한 편이네요. 오서산은 고도가 800m가 조금 안 되는 산이고요. 주차장에서 주차를 해놓고 올라가는데 소요되는 시간은 한 1시간 반에서 2시간 정도 소요가 될 것 같습니다. 그래도 오랜만에 산행이다 보니 처음에는 조금 숨이 가쁘네요. 땀이 시작서부터 흐르고 있는데 기분이 굉장히 좋습니다. 등산을 시작한 지 지금 한 10분 정도 됐나? 바로 앞에 절의 모습이 보입니다. 제가 종교가 불교는 아니지만 이렇게 산에서 절에서 나는 향내음이 자연에서 나는 풀냄새들하고 합쳐지면 정말 콜라보가 환상인 것 같아요. 제가 알기로는 여기서 막걸리를 파는 걸로 알고 있거든요. 혹시라도 판다면 막걸리 한 잔 하고 가야겠습니다. 산 초입에 여기 절이 하나 있는데요. 여기에서는 막걸리도 한잔 할 수 있는 곳이고, 그리고 앉아서 가볍게 막걸리 안주로 요기를 할 수 있는 곳입니다. 그런데 오늘 사장님이 안 계시다 그래서 여기에다가 전화를 한번 해봤어요, 사장님한테. 그러니까 돈은 됐고 저기 있는 거 막걸리 한 잔씩 떠서 마시고 가라고 하시네요. 와, 진짜 대한민국 살아있네요. 아직까지 한 잔씩 마시고 제가 현금이 있으니까 현금을 놔두고 가도록 하겠습니다. 세상 주인 없는 곳에서 막걸리. 맛있어요. 그냥 일반 술집에서 사 먹는 그런 막걸리 맛이 아니라 진짜 좀 깊어요, 그쵸? 막걸리. 올라가지 말고 이거 마실까 그냥 앉아서. 오늘 여기 오실 때까지 기다렸다가 도토리묵이나 그냥 한잔하고 여기 방이 있는 것 같은데 고주망태 때까지 먹자 그냥. 야, 기다려서 뭐 먹고 갈래? 너무 늦어요. 여기서 도토리묵도 먹고 가고 싶은데 사장님이 안 계셔서 막걸리만 먹고 있습니다. 진짜 아쉽네요. 아니면 먹다 보면 사장님 오시겠다 이게. 올라오고 있는 중이시라고. 아, 도토리묵 너무 먹고 싶다. 막걸리가 얼마인지는 잘 모르겠는데 가격표가 안 붙어 있어서 한 잔. 야 주인 왔다.
깜짝이야. 오셨어요? 주인이 오셨습니다. 여기 돈 났어요 여기 사장님. 사장님 여기 돈 났어요. 귀엽다. 이름은 바둑이로 하죠. 사장님 잘 먹고 갑니다. 잘 먹고 갑니다 사장님. 정말. 원래 그냥 까꾸. 사장님한테 잘 먹었다고 전해줘. 막걸리를 한 잔 마셨더니 술 기운이 쭉 올라옵니다. 혈액순환이 지금 되고 있나봐요. 극심한 체력 저하. 진짜 안진뱅이 술이라는 말이 맞는 것 같습니다. 막걸리 한잔 하니까 만사가 귀찮아졌어요. 저희 계곡 소리가 들리는데 세수 한번 하고 가야겠습니다. 얼음물이에요. 그죠? 시원해. 시원해. 오늘은 오랜만에 이렇게 산을 와서 그런지 좀 힘듭니다. 아직까지 평온해지는 상태가 되기 전인 것 같아요. 그래도 공기가 너무 좋고 새소리가 너무 좋아서 힘은 들지만 기분이 굉장히 상쾌하고 좋습니다. 그리고 제 구독자님 중에 한 분이 신장 이식을 하셨었대요. 근데 그 신장 이식을 하시고 현대의학의 기술도 도움을 받으셨지만 이렇게 자연에서 맑은 공기를 마시면서 많이 치유를 하셨다고 합니다. 그만큼 이 자연이라는 거는 정말 소중한 존재인 것 같아요. 지금도 병상에서 병마와 싸우고 계시는 분들 전부 힘내시고요. 조금 치유됐다 싶으시면 이렇게 자연의 내음을 맡으시면서 건강한 삶을 찾기를 기원하겠습니다. 정말 너무 상쾌하네요. 근데 오늘 사실 좀 힘들어요. 막걸리가 저를 자꾸 안진뱅이를 만들어요. 가보겠습니다. 자, 지금은 현재 해발 565m 정도 올라왔습니다. 이제 한 200m 정도, 230m 정도만 올라가면 되는데요. 3분의 2 왔습니다. 근데 왜 이렇게 덥죠? 제 생각에는 한 10분 정도만 이렇게 올라가면은 무감각해지는 무아지경 상태가 이제 곧 돌입이 될 것 같습니다. 지금 점점 다리가 산에 적응을 해가고 있고요. 그리고 호흡도 산에 맞춰져 가고 있습니다. 그리고 높은 산 올라가실 때 경사도 있는 산은 지그재그로 걸으세요. 그냥 치고 올라가면 빨리는 갈 수 있지만 체력이 빨리 소진됩니다. 지그재그로. 정말 항상 그날그날의 컨디션에 따라서 조금 다를 수는 있겠는데, 와, 오늘은 좀 많이 힘드네요. 지금까지 이렇게 산을 오르면서 여기 오서산이라는 곳이 힘든 산인지는 잘 모르겠는데 제가 지금까지 올랐던 산들 중에서는 좀 힘들게 느껴지는 산이네요. 그리고 산을 오르면서 유일하게 막걸리를 마셨던 산이기도 하고 막걸리 때문인가? 와, 여기가 헐떡고개가 잠깐으로 끝날 줄 알았는데 계속되네요. 아이고, 천천히 올라가 보겠습니다. 급할 거 없잖아요.
미세먼지가 좀 많아서 조망이 좋진 않네요. 미세먼지들 때문에 앞이 잘 안 보여요. 아이고, 내일은 비가 온다 그랬는데 비가 온 후에 미세먼지가 싹 한번 쳤으면 좋겠습니다. 아 진짜 땀이 다 이제 식어가고 있습니다. 정상 가까이 오니까. 와 진짜 여기는 처음 잠깐 방심하게 만들어 놓고 정상까지 계속 팔떡고개예요. 내일 일기예보를 보니까 철수하는 시점에서 비가 좀 올 것 같거든요. 내일 아침에 기후 상태를 보고 하나를 선택을 해야 되겠어요. 네, 밖에는 바람이 너무 많이 불고 지금 텐트 안으로 그냥 들어왔습니다. 와, 데크가 조금만 더 늦었으면은 아예 칠 자리도 없을 정도로 굉장히 따닥따닥 붙어 있는데요. 옆에 계시는 분한테 양해를 드리고 텐트를 이렇게 설치를 했습니다. 바깥에 지금 바람도 굉장히 많이 불고 있고요. 그리고 저기 때로 오신 분들이 지금 라디오 블루투스를 왜 저러는지 모르겠네. 지금 밤사처럼 노래를 틀어놓고 있습니다. 그래서 일단 큐패커랑 같이 둘이 와서 다행이다. 네, 제 텐트에 밥을 먹으러 들어왔고요. 여기에서 이렇게 텐트에 오붓이 앉아서 먹을 겁니다. 이 MSR 허바허바가 되게 좋은 게 제가 앉은 키가 2m가 조금 안 되는데요. 맞아. 머리가 안 답니다. 이거 봐요. 와이프가 싸줬어. 지금 재수씨가 떡볶이도 싸주셨고 삶은 그리고 계란. 삶은 계란 그리고 주먹밥에다가 밥이래요. 와 고로케밥. 이거랑 같이 먹을 소스도 있는데. 아 그리고 맞다 형 이것도 어묵탕. 어묵탕? 어묵탕. 지렸다. 아 맞다 이거 어묵탕. 근데 아직 따뜻한 거 같은데? 만져봐요. 다음엔 형이 준비할게. 따뜻해요 냄새. 오늘은 제가 여기까지 운전을 하는 대신 규환이가 먹을 걸 담당하기로 했기 때문에 조금 덜 미안하게 얻어 먹겠습니다. 내가 왜 내 뒷백에 형 걸 자꾸 잡는 거야 이거. 뭐 나름 많이 갖고 왔는데. 엄청 많이 가져왔네. 뭐 간식도 갖고 삼각김밥도 있네. 샌드위치도 먹고 지금 우리 한 방에 다 먹어버리자. 한 방에 다 먹고. 어. 내가 이거를 왜 가져왔냐면 형 이거 그러니까 다 같이 먹어요 그냥. 그리고 그래 한 여기 방에 안에 다 넣고 펴놓고 먹고 한 입 자자. 먹고 한 입 먹고 사이좋게. 와 오늘은 동생 덕분에 진짜 맛있게 먹을 것 같습니다. 음식 실력이 늘었어요. 맨날 집에만 있으니까. 애 맨날 밥 먹여야 되니까. 맛있다. 콜라로 와서. 물티슈 아래 있다? 베어그릴스가 곤충 먹고 하잖아요. 진짜 맛있어서 먹는 거예요. 거기 가서 먹으면 다 맛있어. 다 맛있어. 산에서 먹으면 다 맛있어. 엄청 많이 먹네. 떡볶이 진짜 맛있어. 진짜 음식 늘어서 코로나 때문에. 이거 맛있다. 맛있네. 음식 잘하네. 형 매운 거 잘 못 먹죠 원래. 잘 먹어. 네. 이 집 맛집이네.
자, 이제 모든 식사를 다 마쳤습니다. 오늘 조금 산행이 힘들었는데 밥 먹으니까 바로 졸리네요. 그리고 오늘 야간에 주변 조망이라든지 별 사진도 좀 찍어보려고 했는데요. 지금 밖에는 전부 다 구름 투성입니다. 아, 진짜 오늘도 장난 아니에요. 진짜 나 진짜 진짜 완전 욕해버리고 싶은데 오늘도 참겠습니다. 에이 아닌 것 같은데 내가 깜짝 놀란 게 뭐냐면 인접이 인거수는 뭔가 아닌 거 제가 요 몇 번간은 제가 요 몇 번간은 이웃을 잘못 만났다 생각하면서 그냥 참았는데 야 관심 없는 사또 그래? 아야 나왔어 형 6명을 줄라 그랬는데 아니 이건 잠깐. 문화 자체가 지금 잘못되어 있는 거예요. 이제와 잠깐만 아니 잠깐만 이제와 형은 이거 얘기 안 꺼내려고 일부러 그냥 가만히 있었거든? 근데 오늘은 제가 촬영을 여기까지 하겠습니다. 더 이상 말이 안 나오네요. 에이 여러분 진짜 저러지 마세요. 미친 거야 안녕하세요. 좋은 아침입니다. 어젯밤에 이런저런 얘기를 좀 많이 하고 싶었는데 바로 옆에 붙어있는 텐트에서 블루투스로 노래를 너무 크게 틀고 있어서 어차피 이렇게 말을 해봐야 전부 다 저작권에 걸려서 영상을 못 쓸 것 같아서 기다리다가 음악이 꺼질 때까지 기다리다가 잠들었습니다. 한 11시인가? 좀 아쉽네요. 지금은 6시인데요. 고요합니다. 바람이 텐트를 치고 있고요. 밤새도록 바람이 좀 많이 불었어요. 그리고 오늘은 비가 온다고 하는데 아직까지는 비가 내리고 있지 않습니다. 여러분 진짜 도대체 왜 그러는지 모르겠지만 노래 그냥 좀 조용히 들을 수 있지 않나요? 처음에 몇 번은 그냥 내가 오늘 조금 운이 안 좋았나 보다 그냥 그 정도로 생각을 했는데 이게 올 때마다 이러니까 조금 의식 개선이 필요하지 않을까 라는 생각은 듭니다. 이렇게 좋은 곳 와서 그래도 되나 싶으실 수는 있으실 거예요. 그런데 여기에만 해도 지금 텐트가 9동이 있는데 본인이 이제 DJ는 아니잖아요. 여러분 오시면 즐기시는 것도 좋은데 다른 분들도 좀 생각하시는 그런 미덕을 갖추셨으면 좋겠다. 그래서 적어도 저희 몬스터 채널의 구독자 여러분들 그리고 이 영상을 시청하시는 시청자 여러분들만이라도 좀 그런 멋진 마인드 가지고 계셨으면 좋겠습니다. 이제 슬슬 정리하고 하산해 보도록 하겠습니다. 비가 시원하게 쏟아지고 있습니다. 내려갈 때는 올라왔을 때랑 다른 코스로 가고 있는데요.
아, 이 코스가 훨씬 이쁜 것 같아요. 아, 비가 엄청나게 오네요. 방수가 너무나도 잘 되고 있습니다. 와, 진짜 많이 온다. 기분 진짜 좋아요.